국제 결혼 후 폐인이 된 아들. 이 이야기는 내 삶의 가장 큰 상처다. 나는 남의 끝자락 작은 어촌에서 평생을 살았다. 내 하나뿐인 아들은 40이 넘도록 장가를 가지 못했다. 사람들의 수군거림은 내 가슴에 비수를 꽂았다. 아들은 성실했지만 늘 외로움 속에 살았다. 그러던 어느 날 아들이 내 눈을 바라보며 말했다. 엄마, 나도 가정을 꾸리고 싶어요. 나는 두려웠지만 그 간절한 눈빛을 차마 외면할 수 없었다. 아들은 어려서부터 성실하고 착했다. 바다에 나가 고기 잡고 집안일도 도왔다. 그런 아들이 40이 넘도록 홀로 지냈다. 마을 사람들은 수군거리며 우리를 비웃었다. 대가 끊기는 거 아냐? 라는 말이 내 가슴에 비수처럼 꽂혔다. 밤마다 나는 아들의 방 앞에 섰다. 정막만이 문틈으로 새어나왔다. 아이 웃음소리 대신 바람소리만 들렸다. 나는 이불을 덮고 눈물로 기도했다. 부디 아이에게도 인연이 오게 해주십시오. 그러던 어느 날 아들이 조용히 말했다. 엄마, 나도 가정을 꾸리고 싶어요. 그 간절한 목소리에 나는 말을 잃었다. 마을에 낯선 남자가 찾아왔다. 양복 차림의 국제결혼 알선업자였다. 그는 사진을 펼쳐 보이며 말했다. 외국 아가씨들은 성실하고 가정적입니다. 아들은 사진을 한 장씩 바라보았다. 설렘과 두려움이 눈빛에 섞여 있었다. 엄마, 이 기회가 아니면 평생 혼자일 거예요. 제발 허락해 주세요. 나는 대답을 하지 못했다. 그저 손수건만 움켜쥔 채 눈물이 고였다. 며칠 뒤 아들은 통장을 내밀었다. 내가 숨겨둔 돈까지 함께 모았다. 이게 옳은 선택이길 바래야지. 나는 떨리는 목소리로 중얼거렸다. 마침내 아들은 신부를 맞이했다. 그녀는 수줍게 웃으며 말했다. 어머니, 잘 부탁드립니다. 나는 그 손을 잡으며 작은 희망을 느꼈다. 며느리가 우리 집에 들어섰다. 낯선 억양으로 조심스레 말했다. 어머니, 잘 부탁드립니다. 그 말에 내 눈시울이 붉어졌다. 아들의 손을 잡은 며느리의 눈빛은 두려움 속에서도 따스함이 느껴졌다. 그녀가 들어오자 집안 공기가 달라졌다. 아침마다 부엌에서 웃음소리가 났다. 서툴지만 정성스런 손길로 밥을 차리고 나를 바라보며 묻곤 했다. 어머니, 이렇게 맞아요? 나는 웃으며 그래, 잘하고 있다고 말했다. 아들은 소년처럼 웃었다. 술 대신 대화를 나누며 방에서 웃음소리가 새어나왔다. 4달 동안 집안은 봄이었다. 낡은 집에 웃음꽃이 가득 피었다. 나는 기도했다. 부디 이 행복이 오래가게 해주십시오. 그러나 나는 알지 못했다. 짧은 봄 뒤에 겨울이 다가오고 있음을. 며느리는 시간이 갈수록 불안해했다. 체류 비자가 나오지 않았기 때문이다. 아들은 서류를 챙기고 관청을 오갔다. 며느리를 안심시키려 애썼다. 걱정 마, 곧 다 잘 될 거야. 아들의 얼굴에는 책임감이 비쳤다. 며느리는 어눌한 한국말로 말했다. 어머니, 비자 나오면 저는 마음 편해요. 나는 그녀의 손을 꼭 잡으며 말했다. 걱정 말아라. 우리 아들이 다 해줄 거다. 며느리는 고개를 끄덕이며 미소 지었고 아들은 든든한 가장처럼 보였다. 마침내 비자가 발급된 날 아들의 얼굴은 소년처럼 빛났다. 엄마, 이제 걱정 없어요. 이제 우리 둘 잘 살 수 있을 거예요. 나는 그날 밤 오랜만에 편히 잠들었다. 하지만 그것이 비극의 문턱인 줄은 몰랐다. 비자가 발급된 날 집안은 오랜만에 웃음으로 가득했다. 아들은 기분 좋다며 술잔을 기울였고 며느리는 내게 어설픈 한국말로 말했다. 어머니, 감사합니다. 나는 가슴이 뭉클했다. 밤이 깊어가자 아들은 곤히 잠들었다. 나 역시 안도하며 눈을 감았다. 그러나 새벽 집안이 유난히 고요했다. 나는 며느리 방을 살짝 열었다. 텅 비어 있었다. 옷장도 서랍도 신발장도 횡했다. 아들은 아침에야 상황을 알았다. 엄마, 며느리 못 봤어요?
그는 골목을 뛰어다녔지만 돌아온 건 바람뿐이었다. 경찰에 신고했지만 소용없었다. 스스로 떠난 경우라면 방법이 없습니다. 아들은 술병을 부여잡고 울었다. 나는 아무 말도 할 수 없었다. 그날 밤 파도 소리는 유난히 거셌다. 우리의 행복은 모래성처럼 무너졌다. 며느리가 떠난 뒤 아들의 삶은 술에 잠기기 시작했다. 아침이면 바다로 나가던 아들이 이제는 방 안에만 틀어박혀 있었다. 엄마 곧 돌아올 거예요. 분명 이유가 있었을 거예요. 그의 눈빛은 점점 희미해졌다. 술잔 속에 희망을 담으려 했다. 나는 방 안에 술병을 치우며 괜찮다, 다 잘 될 거다 위로했다. 그러나 내 목소리는 떨렸고 아들은 점점 무너져 갔다. 술에 취해 바다로 나가려 하기도 했다. 이웃이 붙잡아 겨우 막은 적도 있었다. 마을 사람들은 측은한 눈빛으로 말했다. 저 집 아들 큰일 났네. 나는 매일 부엌에 앉아 기도했다. 부디 이 아이 마음이 부서지지 않게 해주십시오. 그러나 기다림은 끝이 없었고 아들은 술잔 속에서 스스로를 잃어갔다. 어느 날 아들은 결심한 듯 말했다. 엄마, 내가 직접 찾아볼게요. 나는 말렸다. 얘야, 이제 그만 놓아야지. 그러나 아들은 고개를 저었다. 아니에요, 분명 이유가 있을 거예요. 그는 낡은 가방을 메고 집을 나섰다. 그 뒷모습에 내 가슴은 찢어졌다. 아들은 서울로 부산으로 강원도로 발길 닿는 곳마다 그녀를 찾았다. 엄마, 부산에서 본 사람 있다는 얘기 들었어요. 엄마, 혹시 서울에 있을지도 몰라요. 그의 목소리는 점점 거칠어졌지만 나는 매번 그래, 꼭 찾길 바란다고 답했다. 몇 달 후 아들은 지쳐 돌아왔다. 발은 부르트고 얼굴은 검게 타 있었다. 엄마, 못 찾았어요. 어디에도 없어요. 그는 방 안으로 들어가 문을 닫았다. 문 너머에서 들려오는 울음소리에 내 눈에서도 눈물이 흘러내렸다. 아들은 며느리를 찾는 일을 포기했다. 남은 건 술과 담배뿐이었다. 방 안에는 술병이 굴러다녔고 이불은 늘 젖어 있었다. 엄마, 오늘은 그냥 쉬고 싶어요. 내일은 나갈게요. 그 약속은 하루, 이틀, 한 달 끝없이 미뤄졌다. 마을 사람들은 이제 수군거리지 않았다. 그저 측은한 눈빛으로 우리 집을 바라봤다. 저 집 아들 이제 완전히 무너졌네. 그 말이 내 가슴을 찔렀다. 나는 새벽마다 부엌에 앉아 울었다. 파도 소리조차 위로가 되지 않았다. 아들의 청춘은 흐려져 갔다. 허송세월이 우리 집을 지배했다. 세월이 흐르면서 아들은 달라졌다. 더 이상 며느리에 대한 말은 꺼내지 않았다. 대신 내 옆에 앉아 바다를 바라보았다. 그의 눈빛엔 체념과 평온이 섞여 있었다. 나는 미안했다. 더 큰 삶을 주지 못한 게 가슴 아팠다. 그러나 곁에 남아 있다는 사실만으로 내 마음은 조금씩 위로를 받았다. 우리는 서로에게 작은 의지가 되었다. 나는 밥을 지었고 아들은 장작을 패주었다. 저녁이면 마루에 나란히 앉아 붉게 물든 바다를 함께 바라보았다. 엄마, 이제 그냥 이렇게 살면 되겠죠? 나는 고개를 끄덕이며 말했다. 그래, 이제 우리 둘이 사는 거지. 그걸로 충분하다. 바다는 여전히 출렁이고 세월은 우리 머리에 흰빛을 더했다. 아들은 더 이상 술에 의지하지 않았다. 내 옆에서 조용히 삶을 이어갔다. 엄마, 이제 그냥 엄마랑 살면 되죠? 그 말에 나는 미소로 대답했다. 화려하진 않지만 괜찮았다. 우린 서로를 지탱하며 살아가면 됐다. 세월은 많은 걸 빼앗아 갔지만 끝내 우리 곁에 남은 건 가족이었다. 나는 깨달았다. 사랑은 떠나도 가족은 끝내 남는다는 것을. 나는 이제 안다. 사랑은 배신할 수 있지만 가족은 끝내 남는다. 국제 결혼이 모두 나쁜 것은 아니다. 그러나 준비 없는 선택은 큰 상처를 남긴다. 내 아들과 나는 그 사실을 몸으로 겪으며 배웠다. 바다는 오늘도 출렁이고 노을은 수평선을 붉게 물들인다.
나는 속으로 기도한다. 젊은이들이여 쉽게 사랑을 믿지 말거라. 끝까지 곁을 지켜줄 사람을 신중히 선택하거라.